ဒီယာဒီယာနင်္ဂယရဏတော်မြတ်သုံးပါးတို့အားရှုသိဉာဏ်တို့လည်းဝန်မှုကြီးရှိခိုးပူဇော်ပူမြောင်းမှလျော်ကတော့ကြာရသည်ပူဇော်ဝန္တာတက္ကိစကာရဝကောင်းမှုကုသိုလ်ကံစေရနာမိမိတို့တဏ္ဍံတရားလူတိုင်းကြာရခြင်းတိဟုသောဒါနကောင်းမှုကုသိုလ်ကံစေရနာသောတိဉာဏ်တို့ကြာရခြင်းတိဟုသောသီလကောင်းမှုကုသိုလ်ကံစေရနာဘောညာနှလုံးသွင်းရသည့်ဘာဝနာကောင်းမှုကုသိုလ်ကံစေရနာဤသို့ပေါင်းအမြဲမြဲတဲ့ကုသိုလ
ကေယကောယချုပ်ရာမြေယသိယဖြစ်သောနိဗ္ဗာန်သို့၎င်းမိမိတို့အထုတ်စေဖြစ်သောဓမ္မသီလစေရဏကံနေတကောဝိပဿနာဉာဏ်သည်လေမြန်စွာမဉ္ဇဉ်တို့ကျေစုပြု၍နိဗ္ဗာန်သို့မျက်မှောက်ပြုလွယ်နိုင်ကြသည်ဖြစ်စေအဟံမန္တိတိတရဏိနန္ဒဟ အထေကသမ္မနာကတံဥပောသဒသီလံဓမ္မယာသာမိနောကံကတဝသီလံဒေထမေပန္တိဒုတိယံမိတတိယံမိအဟံပန္တိတိတရဏိနတဟအထေကသမ္မနာကတံ ဥဝတ္တဒသီလံဓမ္မယာသာမိနောကံကတဝသီလံဒေထမေပန္တိယမဝရာမိတဝရေထနမောတသဗ္ဗကဝါတောရာတောသမ္မသံဗုဒ္ဓတံ ဘုဒ္ဓံတရဏံကိစ္ဆာမိဓမ္မံတရဏံကိစ္ဆာမိသံဃံတရဏံကိစ္ဆာမိဒုတိယံမိဘုဒ္ဓံတရဏံကိစ္ဆာမိဒုတိယံမိဓမ္မံတရဏံကိစ္ဆာမိဒုတိယံမိသံဃံတရဏံကိစ္ဆာမိ
Tadiyami bodhantarana kisami, tadiyami dhammantarana kisami, tadiyami dhangantarana kisami. Tidharana gamanam paribhavanam. Panati pada uramani dekha parantamandiyami. Adaina dana uramani dekha parantamandiyami. Abhyamasriya uramani dekha parantamandiyami. Mudhavada uramani dekha parantamandiyami. Dura mireya misa bhamada dana uramri dekha parantamandiyami. Vigala bhosana uramri dekha parantamandiyami. Nesa gita varita viduka dadana malagana vilebana Dharana, Mandana, Yudana, Dana, Uramani, Dekhavara, Antamadiyami. Kausalayana, Mahadayana, Uramani, Dekhavara, Antamadiyami. Lonzong Yaswa, Chadhava, Chandako, Sengyavasi. Ubayami kinsenwe nyi ijabhazi idami bhaunyan nebhananda bisayo hondu iwanti darani nanda vatenga dhamana gadam ubodhara dhila dhamanda duga gadawa abhamadhi nadambadhita. Daya na yu jaya ao, daya ho jen, daya na jen, ma jiu mi ma. Daya yu mulam bai shem, shiddo mu di, nyaswa phaya shen, kuro miya jiya na mo na na dong jen yu su yu, nyaswa phaya a bu so cha pa su. Namo dada bhagavando arahando namadam buddhada. Namo dada bhagavando arahando namadam buddhada. Namo dada bhagavando arahando namadam buddhada. Tadu, tadu. Adu. Halo, halo, beli di cabi lo. Miadare, datare, senjine, ria, bumi apa sih? Tiada aku sejalan tanpa naju naja wabi. Nyabudai dadanando ne netaung aya chao seng abu ne. Duru hoa goza degeri retaung dong ya shise ne dong bu ne. Nadola zang ku ye kreda geri netaung na se daku ne. Dize mala sene ye dene geni ne. Aumi no ya dama ye da chao ne ji e duen na. Nene ye ma shi jare. Diago chicken, diago mian du, diago dambu thali si jia, alon do nandara isu ram yuro mian adua. Ubo dalem di la santai nai bu. Diada ma mian najan nai bu, diada ma mian juzah mayu bu mian atuh nai jazi bu. Pilu de, naya dah seni dan negeri, inwe cimai online dia sekhan ye, naya mian de ni. Aumie doya dama ye dah jau de di adua. Lazim lebih apa ni dia yang sekarang wayai. Ludi do lewe, lu mesti do. Tawaran sambil dah le, lu dah jadi lu senjangan lo.
ဘောရဘတော်ပြောင်းရွှေ့ပဲလွန်သွားချာပြီဖြစ်တဲ့နန္ဒကံဝင်ကျေးဇူးရှင်ဖခင်ကြီးဦးစိန်မောင်နန္ဒကံဝင်ကျေးဇူးရှင်မိခင်ကြီးတော်ကျန်တာအကိုကြီးဖြစ်သူဦးမြင့်သိန်းတို့အားလူနန်းနေဗန်သုံးတန်ချမ်းသာရပါစေရောက်ပါစေလို့အာယုံပြုကျေးဇူးရှင်မှန်၍အလူမာကြီးတော်တည်တည်ဆိုး၏50 ကုသိုလ်စမှုဆောင်မန္တလေးမြို့ဝနေပြီးတော့သာဝရဆောင်ပရိသာဘယ်အတွက်အလူတော်မြေတသိန်းကျက်ဝေလူရကြတဲ့လူရှင်လူမှမိသားစုများနဲ့တကွထိုထိုရဲ့လေးလေးမှတရားနာယူကြသည့်အလုံးသောဓမ္မမေးဆွေများအတွက်ဦးဇင်းများဉာဏ်မီသမျှဂျေဇုဆက်ဟောကြားအပ်သည့်ခန္ဓာရှိသူတိုင်းဒုက္ခရှိတယ် အမြရသည်တရားဒေသနာတော်ခန္ဓာရှိတဲ့သူတိုင်းဒုက္ခရှိတယ်လူတွေကပြောပြောနေတာအဲ့ဒီခန္ဓာရှိတဲ့သူတိုင်းဒုက္ခရှိတယ်လို့တဘောမပေါက်တဲ့ပုဂ္ဂိုလ်များကြတော့အမလေးမှတော့ဒုက္ခတွေရောက်နေတာဒုက္ခတွေကြီးလိုက်တာငါတော့ဒုက္ခတွေကြုံပြီလို့ဒီလိုထင်းနေကြလား ခန္ဓာရှိတဲ့သတ္တဝါတိုင်းသတ္တဝါတိုင်းမှာဒုက္ခရှိတယ်လို့မြတ်စွာဘုရားကဟောပြီ။ဓမ္မစကြာမှာဟောထားတယ်။ခန္ဓာရှိသူတိုင်းသူတော်ကောင်းတွေမှတ်တာပါခန္ဓာရှိသူတိုင်းပါရှိတယ်ဒုက္ခရှိတယ်ခန္ဓာနဲ့ဒုက္ခခွဲထားလို့မရဘူး။ ဟောရီသုံးဆက်တဘောထဲမှာနေကြတဲ့သတ္တဝါတွေဘာတွေနဲ့နေကြပါသလဲလို့မေးရင်ခန္ဓာနဲ့နေကြတယ်ပြောစမ်းရေးဘာနဲ့နေကြလဲခန္ဓာနဲ့နေကြတာကိုရနေတဲ့ကိုယ်ဘဝကိုယ်ခန္ဓာကလေးတွေသူတော်ကောင်းတွေသိဖို့အရေးကြီးတယ်ခန္ဓာခန္ဓာတဘာတည်းရှိတာမဟုတ်၅ပါးတော့ရှိတာခင်ဗျားတို့ကျေတို့ ဘာရှိတယ်အာဘကလိုက်ဆိုလိုက်ရူပခန္ဓာဝေဒနာခန္ဓာသိဉ္ဇခန္ဓာသင်္ခါရခန္ဓာဝိညာဏခန္ဓာခန္ဓာဘယ်နှပါးငါးပါးအဲ့ဒီခန္ဓာငါးပါးကိုခေါ်လို့ပြောလို့လွယ်အောင်ဒါယောက်ျားဒါမိန်းမဒါကလူဒါကနတ်ဒါကခွေး ဒါကတရိษံဒီလိုခွဲခေါ်နေတာတကယ်တော့ဘာတွေလဲလို့မေးရင်ခန္ဓာ၅ပါးပါတဲ့အခုတရားနာနေတဲ့ဒကာကြီးတွေဒီကမာကြီးတွေလည်းအပြောအဖြစ်သာလူလို့ပြောဓမ္မသဘောနဲ့ပြောရင်ခန္ဓာ၅ပါးပါအနာဘနပါး၅ပါး အပြောအဖြစ်သာနတ်တွေလို့ပြောဗျာမာတွေလို့ပြောတရားသဘောနဲ့ထောက်ကြည့်ရင်ခန္ဓာဘဏ္ဍပါလဲ၅ပါးတဲ့ယောက်ျားမိန်းမသာခွဲပြောနေတာလူတွေနတ်တွေသူခွဲပြောနေတာတကယ်တမ်းရှိနေတာကခန္ဓာ၅ပါးဘာ၅ပါးအဲ့နတ်တွေဂျာမာတွေခဏထားအောင်ခင်ဗျားတို့လူဘဝလေးကိုကြည့် အဲ့အိမ်တိုင်းအိမ်တိုင်းဘာတွေနဲ့နေကြတော့ခန္ဓာနဲ့နေကြတော့အိမ်တိုင်းအိမ်တိုင်းမှာဘာတွေရှိတော့ဒုက္ခတွေရှိတယ်အဲ့တော့မှတ်ထားလို့ရခန္ဓာရှိသူတိုင်းဒုက္ခတွေရှိတယ်ဘာဖြစ်လို့ရှိပါသလဲလို့မေးရင်ခန္ဓာရှိနေလို့ပါအရင်တော့မသိလို့ငါဒုက္ခရောက်တာသူကြောင့်ငါဒုက္ခရောက်တာဒင်းကြောင့် ငါဒုက္ခရောက်တာဟိုလူကြောင့်ဒီလူကြောင့်ဒီလူလည်းညှို့ထိုးပြီးပြောခဲ့တာခင်ဗျားတို့အခုဒီခန္ဓာကြီးရထားတော့ကိုယ်တရားသဘောလေးနဲ့သိတော့ဩဒုက္ခရောက်မှာပေါ့ဒုက္ခရှိမှာပေါ့ဒုက္ခတွေ့မှာပေါ့ဒုက္ခကြုံမှာပေါ့ခန္ဓာကြီးရှိနေတဲ့အတွက်ကြောင့်မလို့သူတော်ကောင်းတွေမတွေ့ကျင်တာတွေတွေ့နေရတာ မမြင်ကျင်တာတွေမြင်နေရတာမကြုံကျင်တာတွေကြုံနေရတာမတန်တော့ဘာရှိနေလို့
ไอ้หน้าชื่อนี่โดไปแล้วไอ้ดุขะญิ้มมาเลยโหลไม่ยินนิพพานไม่ยอมไม่ชินไม่ยินผู้เปียทุกข์เลยถ้าจะบวชตันตระมาเจริญจะยะได้ตัตวะนี่บาริเนนิพพานได้ขันธ์นี้หนีแก่จ๋าอิญบวชลงอ่ะแหละที่ขันธ์นั้นแหละถ้าจะอิญบวชลงอ่ะแหละบาริเนหนีจ๋าโดทุกข์เนี่ย ขันธ์ยะดาတော့บ่ยกแค่တော့ทุกข์นี่ยกแค่ล่ะเปลี่ยนมาเปลี่ยวปะไหนลูกเปลี่ยนมาเปลี่ยวปะได้ลูกเปลี่ยนเปลี่ยวปะได้อติไม่ရှိลูกตะเกเรนเนาะโหลเลนี้ต่อไตกาลานี้โดงาแล้วเปบาริแลลูกนี่อคุโลเวทุกข์นี่เนี่ยตุ้ยจายะบีไม่จုံเจนน่ะนี่จုံญาญาบี ไม่มีเจนนาฤทธิ์ไม่ช้าเจนนาฤทธิ์ด้วยเนี่ยบีไม่จ้าเจนนาฤทธิ์ไม่ญาณเจนนาฤทธิ์ขี้บวชสะสะตันตระสะสะมาชีอติกาลฤทธิ์ลงมาแล้วเวขันธ์ยะถาหลุทุกข์ฤทธิ์เนี่ยบาได้ลงจုံแก้จ้ายะบีอะคุปิสุบังบวชจีอะคุบวชฤทธิ์จีซะอะคุปิสุบังบวชขันธ์ยะได้แต่จองหลุอะคุบวชมาแล้วเวไม่มีญาณฤทธิ์ญาณมาไม่ตุ้ยเจนนาฤทธิ์ตุ้ยมาไม่จုံเจนนาฤทธิ์จုံมาไม่ผิดเจนนาฤทธิ์ผิดมาผิดเจนนาฤทธิ์
ตัวเนี่ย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 เนี
ကိုယ်မျိုးကြီးလိုက်ပြန်တော့လည်းပဲနောင်နာကမှလည်းအခုလိုခန္ဓာကြီးနဲ့တွေ့ရင်လည်းပဲမကြုံကျင်တာလေကြုံရမယ်မတွေ့ကျင်တာလေတွေ့ရမယ်မမြင်ကျင်တာလေမြင်ရမယ်မကြားကျင်တာလေကြားရမယ်မဖြစ်ကျင်တာလေဖြစ်ရမယ်ဒါဆိုရင်အတိတ်တုန်းကလည်းခန္ဓာဒုက္ခ ยาโกเปโซบามาแล้วเวขันธ์ดุขขานานากะมาแล้วขันธ์ดุขขังถ้าจองกันลงต่อเตียนนาปริตตปองตรอกองเนี่ยมาบาขันธ์ชีตุไรดุขขะชีเดย้อซ้ําเหขันธ์ชีตุไรดุขขะชีเดงามาดุขขะยောက်နေล่ะไม่รู้บาชีเดตุไร ขันธ์ชีเดตุไรดุขขะเสรีบาลุตรอกองนี่พยายามปี้เดญาณเนี่ยจี้มาตีราไอ้ญาณไม่ရှိเห็นไม่ตีနိုင်หรอกเออกระยะโตจิตโตปุถุชนนี่บัวเสร็จๆตันตระเสร็จๆเท่มาดีขันธ์ดุขขะดีตันตระจี้เดมาตรอกองนี่ดุขขะนี่กูทุกข์กูเย็นเวไปกูอะล้องกูทันกูทุกข์กูเย็นเวไป တွေ့နေကြရတာကြုံနေကြရတာဆုံနေကြရတာကတခြားကြောင့်မဟုတ်ပါခန္ဓာရနေလို့ပါကိုယ်ခန္ဓာတို့ခဟုတ်ဖို့စစ်ကြအောင်ကြည့်ခန္ဓာယုတ်ကိုကြည့်စမ်းဘုရားတို့ကျတို့ရနေတဲ့ခန္ဓာကြီးအဲဒီခန္ဓာငါးပါးကြီးသူတော်ကောင်းတွေရလာတာသူတော်ကောင်းတွေဘာတဲ့တော့ဘဝအစဘဝအစဇာတိဒုက္ခကအမိဝမ်းပိုက်ထဲမှာ กูละจอเสร็จละเนี่ยได้ทุกข์อีกไม่จริงล่ะจริงดิลูบวะตะยุคโกธรรมะตรอกองนี่ธรรมะเนี่ยเตชาภิถုတ်ไล่แต่กาจ่อบวชยี้สรว่าชาติทุกข์บาบวชอสชาติทุกข์กาพระเจ้ารู้พระสะแก่เนาะทุกข์ไม่สะแก่ล่ะบาเนสะแก่เลยเออตีล่ะไม่ตีหู ဒီလိုပဲပြောလိုက်မော်လိုက်ကြွားလိုက်အဲ့ဒါနဲ့အသက်ဒီကုန်သေးနောက်ဘဝတခန္ဓာယဒုက္ခတွေပြန်တွေ့ပြန်ကြုံတကပြန်သေးဒုက္ခခန္ဓာပြန်ရဒုက္ခတွေနဲ့ဘဝတိုင်းဘဝတိုင်းကျင်လည်ခဲ့ကြတာတတ္တဝါတွေသနာစရာမကောင်းဘူးလား
ยาสาวยากามากรุณาโรจีเนตัดดาวาริโกตนาลลลที่กามโมกาโบโกกาติโตกาอุยโซกาติโตโอกาลีพยาตันตระเยยโยรีเรมาขานาดุกาลีเนเลวิญญาเนตัดดาวาริโกตนาลลลและดอมายอมีเรนิพพานตาโอตระวันิโซยตัดดาวาโรริโกเกติเจนุพยาอภิเษสุบันเรมุลาทุกขังานิพพานเจนาเกติเจนาพยาป่วยลาลาบาลุโก ตัดดาวารีทุกข์กันลูกอ่อนโยมบุกุโรกันยาลูกจะดูว่าแต่ละทุกข์มันตีบุลูกบ่าวเป็นตัดที่เป็นที่เป็นกุณเณบุษาเป็นเรื่องมิสุยาสาเป็นเรื่องเป็นลูกบุกุรีเป็นเรื่องมาดาวาตุรกันนี่ขันดายาเย็นปานิสากยาวีทุกข์ขันเนสากยาวีปริศาตบุกบ่าวสวรรค์ที่นั่นเนี่ยพี่โอ้ยซาติบาติสาทุกข์ขันเนสา ธรรมสัจจะมาปาริมลาสาธิบีปาริโรสาธิบีโลกาสาธิบีโลกาเรตุลาภังนิปิตันดีนิยานาเนเวโลกาเสยลาภาเวอีทาริตาตีขยันดูปวายิโกปัจจิโตนิเวลาละอดีตว่ากันเลยลมยาวเช่นนาละสาธิปัตติสาวาเลโลกาติสา เออลูกว่าเรียกเราแล้วจะโน้เลยไหมทุกข์อะไรปีบีลาลูกมีหรอมาปีเดียวปีบีลาเปล่าปีเดียวลูกว่าว่าสุราตัวเราเนี่ยเรื่องสาราพิจารณ์ที่ลูกว่าอย่างเรื่องพิจารณ์ที่ลูกเราเนี่ยสาราเรื่องอะไรลูกว่าว่าเรื่องตัวเราเนี่ยเลดูข้าปัดดูข้าเลดูข้าตัวช่วยมือลากระยะ โยกับบาลาละอันนั้นเราในโลกเนี่ยคลิลี่อะไรคลิลี่นั่นเราไม่โยกับบาลาละอาศัยบุเรอ๋อคลิลี่มือละกันเลยก็บาลาละจีเมลูมาเจอเดียวโยกับบาลาไม่โอ้ไม่โอ้ได้บุอาเดชัวมือวาบาลาไม่เรียนเลยโยกับบาลาละกันจี อายุเรียนเรียนยาวแล้วเราเลยไปตุยเกินซาเลยหัวเรียนดีอาเรียนคลีเรียนได้จีคลีเสียงเลยได้จีซะลูบาวาเลมาเลเวฟานเนนีวาเดเลโลเมย์ดูข้าเลียเลบาโลอะไรซาราดูข้าพิอาดีดูข้ามวยลาบีบีรามาโมเพเนชาซาเลดูข้านาพชายาเลดูข้า แกรู้กูจีเลดูข้ากับบาลเลอร์โยกายบาลเลอร์โอ้อะไรโอ้ละก้องละก้องดูเล่มลีคุยเล่มขะอู้ตัวยังเป็นยามามาดูมาเว้แต่ยามามาลอยยังดูมาเต๋ออู้จีอู้ตัวยังนี่อะไรกันเว้นบาลก้องน้ำหู นาจอสระดูกาพิจารณ์ดูกาดูว่าเลดูกาสุราบาลเลอร์ดูเราก็นี่บาลเลอร์อูนาปานาร์อูนาดูข่ายจีที่นี่คือปูชูเลยแล้วก็ยี่เรามาดูเรียนจีดูเรียกแต่ชูนี่ละดาวมาบาลีเนี่ยชูนี่ยาราเล่มันเอามูลีดูแต่ชูนี่ละยินยินชูเรดูเนี่ย อันตัดยิ่งยิ่งสูงเรื่องเลยไม่ใช่กูละยิ่งยิ่งน่าจะใช่เรื่องตัวไม่ใช่กูละพี่ยิ่งนี่ไม่ใช่เรื่องตัวไม่ใช่กูละเออขยันเลยจีมันน่ามูลเลยน่าเลยขยันเลยจีดูลบโซรีโดโซรีโมโซรีได้ยินดีจ้าละจีลบอะไรเนี่ยดีแค่ไหนโดนอะไรเนี่ยดีแค่ไหนโมอะไรเนี่ยดีแค่ไหนขยันเลยจีบ้าแต่ดูอะไรอะไรเนี่ยดีจ้าละลบอะไรนี่ ขยันดูจีดูดูดีโทรศัพท์เนี่ยดีดูนั่นลุงโยกายาลาดีมัวเนี่ยดีดูขยันดูจีสิจูโยกายาดีจีท่าที่เนี่ยจีโลกายีไล่จีกูมาเสียสิลูบุลูมาเสียสิลูฟ้าชีมาไม่ดีแล้วโยกามาชีมาไม่ดีแล้วอะไรมาด่าโนดกายีเด็กก็มาอีทีคุณ แต่การที่เราก็ตู้มีเลยแต่การที่ดูเสี้ยวนี่แบบยากยามมาเสี้ยวเลยเสี้ยวไรด่านเลยเสี้ยวตัวเสี้ยวไรด่านเลยโยกอะไร
อัญญาอิสุตะบี้ดอเตมาเดอะล่ะกายดีด้านเนี่ยก้องเลยเดตัวตัวเตมาเลยทีเดตั้วเสร็จมาเลยเราเลยกายถ้าจองโลกายมาลุบวายยอกลาเปลี่ยนดอเลยเวมวยลาเกปีดามอวุชาซายะเตราไคเนี่ยรู้บ่รู้ว่าเนาะชาซายะเดทุกข์บลาจี้ตะเลยสรว่าจี้ตะยะเดซ่าล่ะแล้วบ่ตะลาแล้วแล้วบ่ตะเนแท้แล้วบ่ฮู้ดิโลเนเว ตะชุบชุบเนี่ยเว้ยตีกุญญาล่ะเด้อถ้าจังดาบันนี่ก็ลุบวายะอเลทุกข์สรว่าโอนาทุกข์บาปะทุกข์โอนาทุกข์นอกซုံးลุบว่าอซုံးทุกข์สรว่าตัวก้องนี่มรณะทุกข์อติทุกข์มวยโอนาติโยทาหิ มวยโอนาติตะชู่เสียอูดอมบ่อูแลอ๋อบ่ได้ดอกอูดอมบ่อูแลอ๋อบ่ผิดตัวดอกเตียอย่างนั้นน่ะเนาะอเส้นใต้ดอกบ่ได้ดอกสาก็สู้ไปมั้ยลูกตะคันเดเลเลบ่ได้ดอกบ่อูเว้เนี่ยแหละไปตัวอย่างล่ะตะชู่จ้ะดอกอูไปมาตีจ้ะล่ะบ่ชื่อล่ะเปียสิเด้อ ถ้าจะมวยอะไรดุขะวยอะไรดุขะเนี่ยโยคะนี่ตัวเราก็นี่นิสสคันอะไรดุขะนอกสู้มณียะลูกเตียอะไรดุขะวะดาเรนละลูกมีเนาะบ่เข้าได้ดุขะเนี่ยอันตรายเอ้ยอันนี้แกลูกธรรมสัจจะมาบาชิเตเลยแกจิอามิเยนัมโยคะดุขะปิเยวิโยคะดุขะยะเมสะนัลละปะติตังเกติณาปิสุมารานะกันนาดุขะ ที่สามเนี่ยแล้วมันชื่อมันเนี่ยแต่ปุ๊กคนนี้เนี่ยตัวอื่นเนี่ยตัวเองเนี่ยตัวล้านเนี่ยตัวยักษ์กว่าเทตัวอะไรตัวมีอะไรเนี่ยถ้าเล่าไปบาร์เรนโดดูกันเสียละวาบีชิคเก้นเนี่ยแต่ปุ๊กคนนี้เนี่ยเชียงเว่ยตีเว่ยกวยอะไรเล่าไปบาร์เรนโดดูกันเสียละวาบีลูกเจนารีไม่อยากเปลี่ยนโดเลยไปดูกันเสียละวาบีมาลูกเจนารีอยากเปลี่ยนโดเลยไปดูกันเสียละวาบี ปริยัติธรรมดอกวาสาจีเอตวะชาภวยซะตอกปิโดเนยะดาแล้วเวดุขังเสียละวาบีอระคะซ้องช่องเนยะดาตรัสว่านี่ตุยมะตู้อ๋อซี้จูมะเพียอ๋อณะลุงมะเพียอ๋อจอกแกมะเพียจาอ๋อมะเพียอ๋อมะนาอ๋อซ้องช่องเนยะดาแล้วเวดุขังเสียละวาบีปูมวยติโลมวยดาตองมายอกะตะกะตะลีกูอะกูเนเนกูยอกะไอ้เนกูมะนาดาจีดุขะยี นอกจากภัสสีเปลี่ยนแล้วเลยเวดุขังเสียละบาบีเมลุไม่ก้องโนเลยเวดุขังเสียละบาบีน้าไม่ก้องโนเลยทุกข์ตัวไม่ก้องโนเลยทุกข์เวขาไม่ก้องโนเลยทุกข์ดูไม่ก้องโนเลยทุกข์กายไม่ก้องน่ะภาษีไม่ก้องน่ะเนี่ยก็อัตตจีลาลีนี่ไม่ก้องน่ะมยาลีนี่เวตัวเราก้องนี่อัตตอยู่ดิจีลาได้อนาคตจ้ะเราตัวเราก้องนี่เนี่ย มาเตะอะไรเมียเมียลาเลยหัวเนี่ยมาเตะดีอาเนี่ยมาเตะชาวเนี่ยเรามาละแกมาชาวไม่ได้สายแกมาชาวไม่ได้สายบาปเยอะจังทุกทีเดียวเชื่อโยเดอมาเลยดูว่าชาวมันเลยอยู่เลยเอ้ยมาชาวไม่ได้เนี่ยเนี่ยนอนเลยบาปเยอะจังมาชาวไม่ได้สาบยันนอนเลยไปดูเราบ้างดิบาปเยอะจังดีรู้เมียเมียสายเมียเมียตีได้เลยบาปเลยรู้ ยังยังใส่ยังยังดีได้เลยอะไรดีท่าเลยแต่ช่วงอันตรกุศลพยาบาลไปเทน่าแต่ช่วงพิโรธีเราไม่รีเดมาซีซีเดียวสบายดีละแต่ช่วงซีซีเดียวจะเสียเราอีกเดี๋ยวนี้สงสารจ้าตัวเนาะเสียตัวเลี้ยที่ท่าละจะสีเดียวไม่เดียวว่าแต่ทำไมเดียวว่าเดียวยังไงมึงเดียวเต้นต้นสารเสียเราเต้นไม่ลงเลยเฮียเอาเนี่ยงั้นมาซีซีเลย โอ้ผู้ผู้ยี่ไม่รู้เนี่ยอาจารย์ยังส่องพยาไม่เลี้ยงไม่เดียวห้องนี่เนี่ยแหละไม่ตีกันนี่ซาละเลยค่ะจีซ่าเขาอยากรู้เลยว่าไม่ตีกันนี่ซาละเลยไม่ตีกันนี่ซามาไม่ซามาไม่ซามาไม่ง่ายลำบากเลยใช่ไหมซาเลยล่ะซาแล้วเขาอยากรู้แกตีดูเลยสุดเดียวมาลุ่มยาเราซีจูเลยสุดเดียวมาลุ่มยาเราหูนั่นลุ่มเลยสุดเดียวถ่ายรูปมาเลยเราหูเจ้าแก่เลยสุดว่าได้รู้เตียวสารรู้
ชาวเจ้าด่านั้นรู้ๆไม่อยากรู้อะไรเนาะว่าเราสาเลสีสีเลยสาประเดี๋ยวเนี่ยสาเลสีประเดี๋ยวสีเลยสาที่กันนี่ก็สากับวิปชิตเด้อสาแบบชิตเด้อวิปชิตเด้อแล้วทุกข์อะไรอะไรก็ทุกข์ยันต์นั้นทุกข์ปริยัตินั้นทุกข์วิปริณามาทุกข์พบยานีระเนี่ยเราจีขนาดนี้ ยังนึกว่าเราจะเนี่ยช่วยจะเนี่ยงูหรือเปล่าล่ะกูรอฟังเชื่อเชื่องูเราอยู่ลงยาเราบางทีเชื่อว่าพาเราเนี่ยเนี่ยยาเบี้ยวเชื่อว่าเราเบี้ยวเราเชื่อว่าเราเนี่ยเนี่ยยาเบี้ยวที่นี่คือจะเราพาเราคู่มีคู่ยาวเชื่อกูยาละเส้นทางจีนรู้ว่าจีบ้าไอ้ดูด้านนี้ว่าพาเราไม่รู้เป็นอะไรกูว่ามันเนี่ยหนาวละ มาส่งเชียวมูละแต่ผมไม่เอาละรู้ว่าขนาดยาเดียร์เราอัตโตคุยยาเอตานะเดียร์อัมโตคุยบุษย์เย่กูว่าด้วยลูกชิยาดาบาร์เร่ลูกเชียวเน่ไม่เชียวไรเชียวละเชียวเน่ภาษาเราเชียวลูกเดียร์เราอัตโตคุยยาเร่ขนาดยาดาบาร์เอตานะเดียร์จอมยาตมีเอจอมยาสุยจอมยามิวเอจอมยาอัลลูเอจอมยาเน่ มันไม่ใช่มันพี่อะไรเนี่ยตัวมันใช่มันพี่อะไรเนี่ยเจ้ามิวมิวเลยพี่อาบีรอวันนี้เนี่ยรวยแก่โตเตียรี่เนี่ยรวยแก่ร้าเตียรี่เดียร์ถูกจะตัวเมียมันมันสิ่งเนี่ยตัวเนี้ยตัวมันข้อมีเลยเนี่ยมาเลยโตเฮ้ยมันรวยบู้จีเฮ้ยตัวเนี้ยเอาสาวเนี้ยเอาพยายามอุตส่าห์เอาไปแล้วเอาได้สิเนี่ยข้าขอเดียวไม่รู้บู้เตียร์ไทยมันสวยเองรวยบู้ เส้นอาชีพแต่จะได้ยินที่เขามาอีกเนาะที่เขามาเรียกว่าพี่อู๋เลยตอนนั้นว่าที่เขามาเรียกพี่อู๋เลยที่นี่เราเนี่ยตอนนั้นเราพ่ออีเอ็งว่าเราพ่อมาเรียกมาเนี่ยทุกคนเรียกเราละเมื่อจีเดียตอนนั้นจะมาเกิดที่กาเลปีบ้าเมย์ทำไมจะเลยจะมาเที่ยวบ้าเมย์ลูกจีได้ยินเรื่องพี่บ้าเมย์ขอเราพยายามเลยแต่ยังเดาอ่านอะไรตัวไรล่ะเลย มาก่อนได้รู้เราไปได้รู้น้องได้จ่ายเราไล่แม่รู้พี่ว่าเราน้องได้ที่ตัวขอเราไม่ได้ไล่เช่นนี้ละเขาไม่ได้รู้น้องได้ที่ตัวขอเลยเอ้ยมูฟูเลยวิ่งได้ที่เช่นนี้รู้น้องได้เข้าตัวขอเราเลยอ่าเนี่ยก้าวไปมันได้จ่ายไล่ตัวไปสุดออกมาหอบพี่ไล่เดียวจังเลยแล้วเนี่ยที่เราเล่นขอเราบ่าวกว่าตัวเนี่ยตัวตั้งนานนี่รู้โอ้เดี๋ยวเลยยาวว่าสิสุดขอเราละ ถ้าเป็นเมลูกคุณเราตัวเราคนนี้เดี๋ยวเมลูกเพื่อนเนี่ยคุณเราไม่ใช่เราผู้พยายามจะเราพาพี่ดีแต่ยังไม่รู้เพื่อนเนี่ยตีมีขอตัวเราเพราะว่าตั้งแต่เราอีเดียมาแต่ยังเนี่ยด้วยบุเลยว่ามาละแต่ยังเนี่ยด้วยบุตัวเราคนนี้เดี๋ยวเมลูกเราว่าแต่ยังเนี่ยตัวเราคนนี้มาด้วยยังไม่เจ้ายังเพราะว่าเสียสมาตัวเราคนนี้เนี่ยด้วยบุมาเลยว่าเลยว่ามาละมาเลยบุขยันเราดีดีอันเราเดี๋ยวว่ามาเชื่อบุแต่ยังเราได้เชื่อละ ไม่เชื่อผู้แต่ยาลูกได้เชื่อละไม่เชื่อผู้นับปฏิกุฎานามาเดียกเย่ไม่อีจังบุละไม่ยิ่งจังบุละไม่เชื่อตาบุละอะไรอย่างนี้กูเดียรี่เนี่ยกูพี่ได้หนีอยู่ไหมกูเดียกูเนี่ยตุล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 
ตะยาเอริอะลุบางะอะลุงะโหเกเตเนอะลุดีอะลุก็มาลุจินเนลุเมลุจินเนลุเมเอราบาเลโลงะอะตั่วอิจิเดอะลุตะยามะทายินเลถ่ายเมถ่ายินเลถ่ายเมมะจิ่งเลจิ่งเมจิ่งเลจิ่งเมเอรางะอะลุอ๋อตะยาตะยากองละเปียเอ้กะจองถ้าตัวเตยาลุอะตุเตโซรามะอูมีมะนามีมะเตมีมาบาลุโลยะเด เตยอัธุโลยะเลยมะอูมีมะนามีมะเตมีย้อนซะเยอะเฉยมีเตเดะกะเลบาลุโลยะรอเตยอัธุโลไม่เอาละยะล่ะถ้าซะเองตัวเราก็เนี่ยมาบาขันธ์ 5 นี่ปวะโซราบาเนี่ยสะแล้วเนี่ยทุกข์อสทุกข์อเลทุกข์อสงย้อนซะเยอะถ้าซะเองเค้าเนี่ยรู้จิตตัวขันธ์ยะดาราเนี่ยอะเนี่ย
ดุขะริกะลွတ်နေราล่ะดุขะริจုံနေราล่ะดุขะริเกณฑ์နေราล่ะดุขะရှိနေราล่ะดุขะเนี่ยตัวเราก็นี่ไม่ตื้อတော့ล่ะดุขะเนี่ยหนีနေရราล่ะตะชายะနေรู้ล่ะขันธ์ยะနေรู้ล่ะขันธ์ยะနေรู้ดุขะริยะနေจ๋าล่ะถ้าဆိုရင်ညီမနေတော့เนี่ยขันธ์ရှိတူတိုင်းပါရှိတယ်ถ้าဆိုရင်กุทุกข์กุติโวรู้တယ် ဘသူဒုက္ခဘသူတိဘုလိုတယ်ကိုဒုက္ခကိုတိဘုလိုတယ်ရုပ်ပြန်ကြည့်တော့လည်းပဲယုတ်ကလည်းပဲပါတဲ့တော့ဒုက္ခသစ္စာယုတ်ကြည့်ရလည်းပါတဲ့တော့ယုတ်ရှိတော့မစင်းရဲဘူးလားထိုင်ရနေထရတယ်ထရနေရရတယ်တွားတယ်တွားတယ်စားတယ်အိတ်တယ်နေတယ်ထိုင်တယ်ကြည့်ဒုက္ခတွေဒူနာတယ်ခါနာတယ်ပေါင်ကြိုက်တယ်အာမျက်လုံးပါတဲ့တော့ဝေတယ်ဝါတယ်မျက်လုံးကန်းတယ်အာနားပင်းတယ်နားကန်းတယ်သွားကျိုးတယ်သွ
ดูข่าวอีเวลานาจีโดเลยเว้ยว่าจะชูขันซาเจดีเบี้ยแทงเวลาเบี้ยแทงละยึดแต่เนี่ยขันซาเจดีเบี้ยแทงเนี่ยขันซาเจดีเวลานาเรียบาร์เลยเนาะในซาลาเรียก็อันนี้เวลานาเจ้ามาเตียเอาละเตียเจ้าเนี่ยเอาแต่การเตียเนี่ยขันซาเตียอ่ะมันมาละเนี่ยสิชูยาเตียอ่ะสิเปลี่ยนเนี่ยสิเปลี่ยนมาต่อหลุดเลยเตียเอาละเตียการเนี่ยขันซาเตียอ่ะมันมาละเนี่ยสิชูยาเตียอ่ะสิเปลี่ยนเนี่ยสิเปลี่ยนมาต่อหลุดเลยเตียเอาละเตียการเนี่ยขันซาเ
ดุขายิโลบาเพตวาบิติตวาบิติไลดาเนตะเปญเนตะขันธาโหขึ้นด้วยเดตนะสวนแลเนอุบาระอัธุเดกันนี่ลาวาอุมะลาตะนาอุบาระกันชุบบาติสสาตะมุริยะติสสาโยบาติสสาตะมุริยะติสสาตะมุริยะอจองชุโลนอกทุกข์ญิงดวาระกะบาเรโนนิพพานนิโรธะติสสาบาติสสา นิโรธะทิสสาทิสสาปนะมาไตสุทุกขะทิสสามรรคทิสสาตมุริยะทิสสานิโรธะทิสสาทิสสาปนะมาขันธ์5บาทิสสาขันธ์5บาทิสสาโลติตวาระกะมรรคทิสสากิเลสตาเตยะริติตวาระกะทุริยะทิสสานอกขันธามลาโรระกะนิโรธะทิสสา ทิสสาเมนโนทุกข์ก็ลุบไปบาเมนบาลุทิสสาเมนมาทุกข์ลุบไปทิสสาไม่เห็นได้ยังทิสสาไม่ติได้ยังบวชเสร็จตันตระเสร็จสิได้มาบาเนี่ยเปลี่ยนได้ยังทุกข์ฤเนี่ยเปลี่ยนได้ยังเลยแม้ถ้าจังบ่ลุกวนขันธ์5ชื่อตัวใดทุกข์5ชื่อเลยสรว่าตบอจักพี่แล้วไอ้ดุขฤที่อ๋อลุอ๋อยุ่งมาเปล่าได้ยังบาเนี่ยโด ที่อ๋อลุลุอ๋อยุ่งมายุ่งจริงบาเมียนมายุ่งบาเมียนมาลุมาลุทิศาลีบาเมียนมานิพพานเวเมดุขะก็ลุเมถ้าเสกุยันนี่แหละขันธ์5บาทิศาชุเตเมียนเดเมียนกะเตตวาระกะนอกขันธามลาโรระกะเอออะไรจังบ่รู้วิปัตตนาอะลุอัธุจะเลยสรว่าทุกข์ที่อ๋อ ดูดูขัดที่มาตานี่ดูขัดลุ่มยาวเด็กนั่นใส่ผู้เวนิบะมีนายเด็กเจียงของดีวิปัสสนาบาพี่อีได้จากวิปัสสนาลุ่มดีกูเจียงเจียงไม่ยุจ้าปวามีอัตุนายจ้าบาซีลุไต่ต้นสันนับจุยเนี่ยตาดูขอดยาวเวทิญาสุยา ละโสยิธรรมิมุญญะนิพพานัตตะติสสยอหันตุยะนิยะกุปุโลยาตอกุสุกังมุอสุสุรุติในบันอิอัตถวะปะชิบาสีตาอะชินเมยะอีกังมุอีเสกนาตุติตุเสตะโบเจเลยิณีจะกงตอ ตัดเดวะอนันตดุอาอมยอมยปิวิงาบาโกยอมยยาจะยิโกสิทธะเจ้าจามาฉันตาวันตาจันติพิจาวาสิกงโตกุโสอมยอมยอมยวิราโมจาบาโกลา อาดุอาดุอาดุกุโสเมียเมียเมียยุราโมจาภะคะวะโตอาดุอาดุอาดุกุโสเมียเมียเมียยุราโมจาภะคะวะโตอาดุอาดุอาดุ